อย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเกล้าเกศา แตบไต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุธ วันนี้ก็ได้มาปะมาปบกั๋น ในวันปุธตี้ 6 เดือนสิงหาคม พุทธศักราช 2568 ก็ได้มาจุจอดลอดเติงแห่งศรัทธาญาติโยมต้านสาธุชนเฮาเจ้าข้าตังหลาย ตังสองเบื้องเฟื่องฝ่าย ต่างคนต่างฝ่ายก็มีบุญตี้ยังได้มีโอกาสมาปะกั๋นแถมปุธนึ่งเนาะ ศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย วันนี้ตังสองเบื้องเฟื่องฝ่ายเฮาได้ตื่นขึ้นมา มืนต๋าขึ้นมา ก็มีเวลาตี้จะได้มาสดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม สุวัตตะกุมารเขียวสองมอน ก็จะได้เป๋นผูกสุดท้าย เป๋นผูกปริปุณณัง ตี้เฮาต้านตังหลายจะได้สดับรับฟังพระสัทธรรมเตสนา ในผูกถ้วน 10 ผูกสุดท้าย ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น เฮาก็มาย้อมจิตย้อมใจ๋ตวยกั๋นก่อนเนาะ ศรัทธาญาติโยม จะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดีเป๋นไม้ไต ขันติปารมี ไก่เกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปตุ๊กหน ตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผต ตุ๊กตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี้นองกว้าง ตอกกว้างแตกตี้ฟอง นา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะท้านพระพุทธัง เลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จ๊างฮ้ายขายค้า จ๊างงาซับดิน ป๊นน้ำนาตี้ลงพัดพาย ขอจ๊างพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลัง ก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ ปิดโดยพุทโธ นะโม ปุทธายะ วะบังบัง โอม สวาหะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ได้ว่ากำไหว้ปารมีเก้าจั๊น ของครูบาเจ้าศีลธรรม ครูบาเจ้าสรีวิจัย ไปเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋เป๋นดังภาชนะตี้จะได้รองฮับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา สุวัตตะกุมาร เขียวสองมอน ผูกต้วน 10 ผูกสุดผูกซ้อย ธรรมเจ้าสุวัตตะกุมาร เขียวสองมอน ก็จะปริปุณณัง จบในวันนี้ละเน่อ ศรัทธาญาติโยม อวสานวันนี้ละนา วันปุ๊ดหน้าปุ๊ดต่อไปก็จะเป๋นธรรมเรื่องหยัง ก็คอยติดต๋ามสดับฮับฟังกั๋นไป เปื้อบ่หื้อได้เสียเวล่ำเวลา ก็เจิญศรัทธาเฮาต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันโต กุมารโล ลำดับธรรมเตสนาผูกต้วนไป ดังเฮาจักบรรยายเตสนาไป ไปหน้านี้เตอ ภิกขเว ดูราภิกขุตังหลาย ยามนั้นนางใส่ใจ๋หน่อราเจ้าหน่อฟ้ากษัตริย์ จิ่งเจียรจ๋าตรัสตอบยังแก้วยอดจมปู ใค่หื้อฮู้ก๋านต้องถูก ป้อเจ้าผูกจ๋ำหมายใจ๊ยังต๋นใจ๋ ปี้เจ้าจอมหนอเนาเตียวมา ก็เปื้อพระปิต๋ามารดาแห่งเจ้า อันเป๋นเก๊านางเมืองยิน เคืองใจ๋ตกค่ำเจ๊า จึงหื้อปี้เป๋นเจ้าเตียวมานี้แลนา ดูราสะเล โสภาเขยน้อยนาฏ ปี๋นี้ก็หากอยู่ดาวโกริยา พระปิต๋าใจ๊ปี้มาหา ขอนงคานจุ่งไปโดยปี้ปิ๊กเมืออยู่เมืองหลัง เมื่อนั้นนางจมปูยินสังกาบ่ปอง เกิดใจ๋ล่องไปมา นางก็ยินใจ๋กังบ่ใจ้น้อย คอยว่าพระยอดซอยมาหลายต๋น ยามนั้นหนอปุณฑาสุวรรณตาก็เอาออกยังธรรมลงปอมส้มมือ จึงกล่าวว่า สะเล บุญเรืองเฮย น้องนาฏธรรมลงนี้ก็หากป้อเจ้ามอบปันมา หื้อนางจมปูดาปิ๊กปอก หื้อแผวเถิงเมืองนี้แลนา อัฏฐะ ในกาละนั้นไส้นางหน่อไท้จมปู ก็ฮู้ว่าต๋นบุญจูป้อเจ้า คือเจ้าไต่เต้าเตียวมา นางก็ขานว่าจันนาต่อเจ้าว่า ข้าเจ้าก็หากจักไป หากยินหมองใจ๋เจ้ากว่าสองเฮา หากยินดีตางบ่อนดีไปยาก จักคือข้าน้อยนี้หากเตียวไป ยามนั้นเจ้าใส่ใจ๋ ตานปากน้องอย่าได้เกิดยากโดยหนตาง ปี้จักจวนนางเตียวไต่ในป่าไม้ดงนา ปี้จักเอานางจมปูเตียวกว่าในป่าห้วยเครือเขาจะแลนา ตันตาโพธิสัตว์โต ส่วนอันว่าพระบรมโพธิสัตว์เจ้าต๋นหน่อเนาสุวัตตะกุมาร ก็แต้มอักษรกำปากแขวนไว้ตี้ฮิมประตู๋ นางน้อยนาฏจมปูว่า ดูราสุภาณมุนี หากอธรรมก็บ่ลาง ว่าจักหันหน้านางดังเก่า นางหน่อเนาโกริยา กั๋นสูยังใค่ได้เป๋นภริยา อุ่นข้างหื้อสู่หาง จ๊างม้าหมู่โยธาคนนำหนา เกินเก่าไปรบเร้าฟันกั๋นในเมืองหลัง ตี้สร้างเป๋นตี้อยู่เจ้าจ๊างโกริยา เจ้าก็เอาอักษรสารแต่งไว้ประตู๋ นางนาฏไท้จมปูเจ้าบุญจูน้อยนาฏ เจ้าก็เอาไหมอันนั้นออกมาปั๋นนางสมคิงบางสองหน่อ สุบสอดก้องยังคอ เจ้าสบก็กระเปดเป๋นนกแลเขียวอ่อนออกจากห้องหอใจ๋ บินไปในอากาศอยู่ในหมากหิน ล่วงไปลอดก๋างเหล่าใหญ่ในตี้ไก๋สมุทรหลวง เสียงปันปวงมีก๋องแหล่งน้ำต้องตีกั๋น สองจอมทันแก่นไท้จวนกั๋นกว่าเตียวไป ป๊นวิสัยต๋าผ่อเสียงน้ำหล่อจมกั๋น เจ้าก็บินไปเถิงไพศาลแดนใหญ่ ก่อนเถิงเจ้าแก่นไท้ลานสี สองเจ้าก็มีใจ๋ดีจมจื้น นบไหว้ยื่นวันตาก็จวนกั๋นนอน ตี้หันคืนนึ่งเป๋นตี้ลื่นเศร้าใจ๋ กันว่าสุริยาไขแสงออก ป๊นเขาแก้วยอดยากันทร เจ้าก็นบก็น้อมไหว้ ราศีเจ้าสามตี้ก็จวนกั๋นเอา จอมสาลีน้อยนาฏออกจากตี้หัน เตียวไปข่าวตางไปก๋ายากสองเจ้า หากไปเถิงไปแผ้วเถิงผาสาทสองเจ้าราชราชา ก็ขึ้นไปเถิงพระปิตาต๋นป้อสองเจ้าหน่อมาแผ้ว ไต่แนวตางตุ๊กเยื้องสองเจื้องเจ้ากุมารเขาก็มาฮับสองเจียงคาน ลูกเต้าไข่แต่เก๊าปายลางสององค์คำ ป้อแม่ตังเฒ่าแก่ลุงต๋า ใจ๋จื้นแต๊นักหนา ได้จุมปูมารอดห้องวันนี้แลนา อัฏฐะในกาละนั้นเล่า ต๋นต้านไท้ราชาจิ่งจ๋ากำต้านกล่าวกับโดย นางหน่อเต้าจุมปูป้อก็ได้คือเขาแต้มยังฮูปนางน้อยนาฏนงคาน กันว่าคนหลายหลามเข้ามาผ่อก็ลวดล่อเป๋นหิน หินขี่ใจ๋ลำบาก ขอหื้อลูกน้อยนาฏไปดู ยามนั้นสาลีบุญจูก็มาตันตอบบอกหื้อ ป้อได้เครื่องสังฆาลูกจักผ่านต่อหน้าเขา จักได้กับเปตเป๋นคน นางจิ่งไหว้พญาต๋นอยู่เกล้า ข้าลูกเต้าจักไปดูหั้นเป๋นเหตุ บ่ออกตัดตี้ตอกมักกา นางสัญจาอธิษฐานหวั่นไหว ว่าขอเตปะไท้อินทร์พรหม กำจูสมปานแห่งข้า ขันต่อหน้ายามเดียวก่อน ทันลาตาตาจุมปูกา เอกังคาลังวาสี ยามนั้นต๋นโสภา น้อยนาฏปาดเอาขาดผมต๋นสัตว์ไปบน ปุ้งขึ้นจับถูกปื้นตันใด ก็เป๋นคนคืนมาดังเก่า ก็ไปหา ใส่หน่อเนาลันตนากุมาร มีสมปานกาแก่ยิ่งแต๊หากเหลือใจ๋ เขาก็จวนกั๋นไหว้ปอกมาหลอดห้องขอใจ๋แลนา ตะตา กุริยาในกาละนั้นไส้ ต๋นยอดไท้ราชาพระกษัตริย์ต๋นป้อก็มาอภิเษก หื้อสองบุญเรือง คือเจ้าบุญเปืองลันตนา หน่อลากับเจ้ายอดฟ้าจุมปู สองบุญจูปี้น้อง บ่ขิงของโลกา ก็ได้เขยพระราชาเสวยราชย์ เมยศอาจลือจา สองโสภาปี้น้องอยู่เต๊ต๊องเมืองหลวง สัมปัตติปวงเก่าเกินอยู่ละลื่นสนุกใจ๋ ยามนั้นนางนงไว้ต๋นวิเศษ เล็งดูเหตุในเมือง คือพระบุญเรืองน้อยนาฏหื้อฝน รัตนจาตกลงมาตกเต็มโขง วังเวียงแก้วเจ็ดสิ่งแดงดำ หาฝนคำตกตอด ดุจดั่งเต้ายอดเตตาน วันละ 600,000 คำ บ่ขาดแต้นดินลี อังกาสุนเต กัมมวิปาเก อัฏฐะในกาละนั้นไส้ เจ้าหน่อไท้สุวัตตะกุมารไขอาก๋าน ปางก่อนเจ้าน้อยหน่อข้าพระองค์ ส่วนเจ้าสุวัตตะผู้ใจ๋มอบไปลักเอาดอกบัวเจ้าน้อยหน่อวันโลน จึงได้ไปเอานางชมพูหนุ่มเนาตี้พรานป่าไปเอา ก็เหตุเปื้อต๋นปิงเปาคืนครอบในจาตินี้ยามเดียวแลนา เปื้อนเหยตันตาโกริยา กุมาราจ๋ำปานางกาเล อโหสิ ดังนี้ ตถา ในกาละนั้น ลาวจอมเจื้องเจ้าสุวัตตะกุมาร จึงขานกำต้านตอบ เขาจักป้อคืนเมือ กล่าวเซิ่งรัตนากุมารน้องเจ้า ก็ลวดเอาไหมนั้นหากสุบคอ ก็มากายเป๋นนกแลแขวอ่อนสมอ่อน บินกว่าในป่าไม้ดงเสง ฝูงหมู่ลิงและก้างเต้นยักย่างในดง กั๋นว่าต๋นองค์คำเตียวกว่าลอดตี้ไก๋ จ๋ำปาก็เข้าไปสู่ต๋นราชาเมืองเก่าตี้อยู่เจ้าภูธร ลอดเมืองแล้วเล่าต๋นเจ้าอยู่เสวยเมืองเป๋นสุขเรืองแก่ไพร่เจ้าต๋น บุญใหญ่เตตานวันละ 600,000 คำบ่ขาด ก็ได้เป๋นเจ้าอาจหรือจะเป๋นพญาเสวยราช เจ้าจ๊างอาจจ๋ำปา ยามนั้นกัณฑุกะเศรษฐีก็มาลอดว่าเจ้าจ๊างตอดเตตาน เขาก็มาฮับตาน พระองค์ก๋านผู้เงาเต้าเป๋นเจ้าถวายเตตาน อันว่าข้าวน้ำโภชนาอาหารหลายสิ่ง กัณฑุกะตาฮับเอาแล้วจึงก๋ายเป๋นอาจม ก็เปื้อบาปบั้นดลมาไขว้เอาสองหน่อไท้ไปป่อยในไพร ตุ๊กข์ถนัดใจ๋อึบอยากเป๋นตุ๊กขตะหากขอเกณฑ์ บ่มีสังสักสิ่ง เสื้อผ้ายิ่งปดปัง เปื้อฟังกำเมียมันสนสอ วิบากย่อมเถิงต๋น ตุ๊กข์เววนเดือดไหม้ โดยวิบากใจ๊ยามอ่อน ส่วนว่าพระภูธรเสวยราชย์ในห้องนครราชจ๋ำปา เถิงแก่เฒ่าจะละไล่ดาบจิตจากเมืองคน ก็ได้เอาต๋นไปเกิดในของเลิศไปบนและนานดาเวอุโภ ส่วนว่าสองกุมารหน่อเนาเป๋นเจ้าภาพจ๋ำปาแตนปิตามารดาต๋นแก่มียศแผ่ลือจา ได้เป๋นพญาแตนป้ออย่างน้อยหน่อตังสองอยู่ต๋ามกองธรรมบ่ขาดเมืองเต้าราชสุขบานอยู่สำราญดังเก่าป้อแม่เจ้าอาวรณ์ ก๋านว่าอายุเฒ่าแก่มางฮู้แผ่เมืองคนก็เมื่อเกิดเมืองบนในผาสาทเสวยสัมปัตติมากนานาและนาศรัทธา อิมังธัมมเตสนัง อาหาริตั๋ว จาตกัง เนฏฐิตัง ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ก็จุมนุมมายังอดีตจาติเก่ามาเตียมเล่าปัจจุบัน คือสัตว์ตังหลายแจ้งเจต พระจึงเตสน์เตสนาเป๋นคาถา ตี้สุดตี้ซ้อยอย่างน้อยนึ่ง จะใก้บวนละมวลแลนา เต สัมปัจจาจันตุ ปาริสาตุ จันทาคะเน กิจจามานาวิกา กันตุกา เสนเทปิตา ดาเวทันโต เตวทัตโต มาตากันตาวิสาขา ยักขิเน ปัสสันติ โคตเม จันตา กุลิกายาปิตา สิริสุทโธ ราชาตวินัง กุมารานัง มาตาสิริมายา อิสิสะเร ปุตโต รัตนากุมาโร อริยะเมตไตยโย สุวัตตะกุมาโร อาโหเมวะ ตันทากะโต ภิกขะเว ดูราภิกขุตังหลาย กัตตุขันตาเศรษฐี เมื่อก่อนเฒ่าปู่มอนเหมือนผีกั๋วเมียหนี ก้อยกาดเข้าสู่อำนาจกามคุณ เฒ่ายักษ์ยนต์ผีเผตจักเดินเตศน์ดงเร เอาสองสาลีปี้น้องไปป่อยของกังไพ ก็หากมาได้เตวทัตเห็นต๋นใจ๋กล้า เต้าโยธาปองใค่ฆ่าพระตันทาแผ่นดินนา อดบ่ได้ยะจองไว้ปางลง ตกก๋างโขงหม้อไฟใหญ่ไปต่ำใต้อเวจี ทราบต่อเต้ามารอดในกาละบัดนี้แลนา ส่วนอันว่านางจันตะกานีแม่นาคมาใค่ฆ่าสองสาลี จ๋ำผัวหนีเดินเตศน์ เอาสองน้อยเนตรปาไป มันเกิดมาจาตินี้เป๋นคน สัปปะลีนักหนา เกิดหากมาได้นางจินจามานาวิกา ผู้ฮ้ายแต๊ใส่ใจ๋บาปไปปะโลบ่ฮู้ต๋น ก็สร้างเต้าอยู่ข้างอัญญาทิฏฐิก๋องบ่ดี ก๋องบ่ดีผิดเหตุ ฟังกำเกียดเข้าสนมายา ต๋นเข้าสู่ตี้พระอยู่วิหาร เหมือนอาก๋านบ่สู้ เมื่อกล่าวอู้ใจ๋ก๋านยังอาก๋านสนส่อ อุ้มต้องล้อพระตถาแผ่นดินนา อดบ่ได้ยะจองไว้เป๋นฮูลวด เอาต๋นตั๋ว ตกลงสู่ก๋างเขตห้องอเวจี หาตี้จักยินดีบ่ได้ ตกอยู่ใก้เตวทัตและนามาตา อันว่านางมารดาต๋นแม่อันแผ่หน้าเมื่อมอน บ่ใจ้ใผดังดาต่างนา คือหากมาได้นางสาลีมหามายา ผู้งามแง่เป๋นแม่เกิดกูพระตถาคตะแลนา ส่วนว่าแม่ยักษ์หันเดือดกล้า เก็บเอาสองกำพร้าวันโลน หากเลี้ยงเหลือขนาดอกแตกม้างต๋ายไป บ่ใจ้ปุคคละผู้ใดใผอื่น คือหากมาได้นางปัจจาโคตมีแลนา ส่วนว่าป้อนางจันตาวันนั้น คือหากมาได้พญาสาลี สุโธทนะอันเป๋นป้อพระตถาคตะแลนา อันว่าเศรษฐีสอนคาถาจื้อว่าเจ้า หื้อแก่เจ้าสุวัตตะกุมารวันนั้น คือหากมาได้พระสารีบุตรเถรแลนา รัตนา กุมาโร อริยะเมตไตยโย ส่วนอันว่าเจ้ารัตนากุมารไปนา หากจักได้มาเกิดเป๋นพระอริยะเมตไตย ต๋นจักลงมาเกิดเป๋นพระไปนาจะแลนา สุวัตตะกุมาโร วิหะเมวะ ส่วนนั้นว่าเจ้าสุวัตตะกุมารอันได้เกิดมาเป๋นพญาจ๋ำปานครวันนั้น บ่ใจ้ปุคคละผู้ใดใผผู้อื่น อะหัง เอวะโลกนาโถ คือหากมาได้ต๋นกูตถาคตะผู้เป๋นตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา เสสา สัพเพ จะนา ในเมื่อแล้วแห่งธรรมเตสนา อันว่าต้านตังหลายมวลหมู่อันเข้ามาสู่ฟังธรรมกำสอนวันนั้น คือหากมาได้จันโตป ปริสาสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้แล ตุมเห ภวันตา อันว่าสูต้านตังหลายมวลหมู่ก้า อันมาอยู่ฟังธรรม จุ่งพิจารณา คือขันทีตังโสตากี้จมบาน ยังฟังรสสัทธรรมเตสนา ตั้งแต่เก๊ารอดเถิงป๋าย ยังนิยายอันนี้เล่า เป๋นจาติเก่าสุวัตตะกุมาร อย่าได้ละสาประมาท อย่าได้ปากฟู่กวนธรรม คือได้คบยำไหว้วาด อย่าได้ประมาทแก้วเจ้าตังสามประก๋าน แห่งสูต้านตังหลาย บ่อย่าจะแลนา เตสนา ปริโยสะเน พะหุสุตตะปฏิภาลาติเน ปาปุณิงโส ในเมื่อแล้วธรรมเตสนา ส่วนว่าปริษัทตังหลายก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิก๋านมาปางก่อน ก็มีโดยประก๋านดังกล่าวมานี้แลนา รัตนะสุวัตตะกุมารา จาตะกัง เนติตัง กิริยาสังวรรณนา วิเศษจาของเขตยังสุวัตตะกุมาร อันเป๋นนิทานบ่น้อยเถิงปางสุด ปางซ้อย ตั้งแต่เก๊าเถิงป๋าย ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก๋านได้เตสน์เตสนาธรรม สุวัตตะกุมารเขียวสองมอน ผูกต้วนตี้ 10 ผูกสุดผูกซ้อย ก็อวสานปริปูรณังไปเป๋นตี้เรียบร้อยเน่อ ศรัทธาญาติโยม มาเร็วพอเวลาก็ยังมีเวลาเหลืออยู่มอกปอฮ้ายปอดี ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ ของธรรมสุวัตตะกุมารเขียวสองมอน ผูกต้วน 10 หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับรับฟัง อันว่าธรรมเจ้าสุวัตตะกุมารเขียวสองมอนนี้นี่ เปิ้นก็ได้อู้ได้จ๋าเถิงยังนางจมปูเนาะ ก็ใค่ฮู้ว่าเจ้าสุวัตตะกุมารนี่เป๋นไปเป๋นมาจาใด กั๋นว่าป้อเจ้านี่ใจ๊มาก็ว่าเป๋นจาใด ก็เลยได้ถามเนาะ ก็เลยได้ถามว่า โอ้ อ้ายเหย เจ้าสุวัตตะกุมารนี่ นางจมปูนี่กึ๊ดมีจิตมีใจ๋เนาะ มีกึ๊ดมีจิตมีใจ๋ ว่าจะเป๋นแต๊ก็ว่าบ่เป๋นแต๊ ถามสะปะสะปันว่ามีอะหยังมาเป๋นหลักฐานพ่องอะหยังพ่องเนาะ เมื่อนั้นนี่เจ้าสุวัตตะกุมารนี่ก็เลยเอาแหวน อันได้สูบอยู่ในมือนี่ เอาออกมาหื้อนางจมปูผ่อ ว่าน้องเหย แหวนอันนี้นี่ป้อน้องเนี่ยปันมา เปื้อตี้จะได้เอาน้องนี่ปิ๊กบ้านปิ๊กเมือง พร้อมกับเจ้ารัตนกุมารซึ่งเป๋นน้องของข้าเนี่ยปิ๊กบ้านปิ๊กเมือง กั๋นว่านางจมปูนี่ฮู้ว่าป้อนี่ได้เอาธรรมรงค์ ได้เอาแหวนเอาหื้อกับเจ้าสุวัตตะกุมารแล้ว ก็เลยได้เตียวมาเนาะ ได้เตียวมาแล้วก็บอกว่า โอ้ ข้านี่นี่ กึ๊ดว่าจะบ่ได้ปิ๊กบ้านปิ๊กเมืองแล้วนี่ หลังจากนั้นนี่ก็เลยจักจวนกั๋นเอานางจมปูเนาะ เอานางจมปูมา แล้วก็เอาอัน เปิ้นฮ้องว่า เอาไหมคำนั่นเนาะ เอาไหมคำนั่นสูบคอ ไหมคำสูบคอแล้วก็เป๋นนกบินไป ก่อนตี้จะเป๋นนกนั้น ศรัทธาญาติโยม เจ้าสุวัตตะกุมารก็ได้เขียนหนังสือเนาะ ได้เขียนหนังสือ เอาแขวนไว้ตี้ประตู๋ของนางจมปูว่า กั๋นว่าหมู่พรานตังหลาย หมู่พรานน้ำตังหลายเนี่ย หากอยากจะได้นางจมปูปิ๊กคืนมา ก็หื้อไปตวยเอาตี้เมืองโกลิยาเน่อ หื้อปาเอาจ๊างเอาม้าไปฮบกั๋น เพราะว่าข้าจักอยู่ในเมืองโกลิยารอ ก็หื้อได้ปาเอา เปิ้นฮ้องว่าปาเอาลี้ปนไปเนาะ ไปฮบทัพจับศึก ก็เอาห้อยไว้หั้นแล้วก็บินไป ศรัทธาญาติโยม ไปเถิงยังหอใจ๋ก็เข้าไปเนาะ เข้าไปบ้านไปเมือง เมื่อนั้นเนี่ยเขาก็ได้เข้าไปบ้านไปเมืองแล้วเนี่ย ต๋นเป๋นป้อเป๋นแม่ก็มาหันยังสองเจ้ากุมาร ก็เลยมาฮับเอาสองเจ้ากุมารแล้วก็ไขประตู๋เข้าไปยังบ้านยังเมืองยังปราสาทแล้วนี่ ก็มีความจมจื้นยินดีเนาะ ตี้ได้นางจมปูมารอดเถิงบ้านเถิงเมือง กั๋นว่า คนตังหลายนี่ก็มาผ่อเนาะ มาผ่อแล้วก็เลยอุสาราจาภิเษก อุสาราจาภิเษกหื้อสองเจ้านั้นน่ะ ได้เป๋นเจ้าเป๋นเมืองเนาะ ได้เป๋นเจ้าบ้านเจ้าเมือง ก็คือเอาเจ้ารัตนกุมารเนี่ย เอามาอุสาราจาภิเษกกับนางจมปูเนาะ แล้วก็หื้อสองเขานั้นนี่ได้อยู่ห้องเสวยราชย์ตวยกั๋น อยู่ในบ้านในเมืองตวยกั๋น สองคนปี้น้องเปิ้นก็เป๋นคนกิ๋นคนตาน ศรัทธาญาติโยมเนาะ เป๋นคนกิ๋นคนตานเรียบร้อยแล้วก็ ฝนหาแก้วหาคำตกลงมา เพราะว่าจะหื้อเจ้าสุวัตตะกุมารเนี่ยได้หื้อตาน ซึ่งเจ้าสุวัตตะกุมารได้หื้อตานวันละ 600,000 คำ เปื้อตี้จะหื้อคนตังหลายได้กิ๋นได้ใจ๊นี่ ศรัทธาญาติโยม กั๋นว่าเจ้าสุวัตตะกุมารได้หื้อตานนี่ก็มีจายตุ๊กขตะเนาะ ซึ่งเศรษฐีนั่นน่ะก็กลับก๋าย เพราะว่ามันเจื้อเมียมัน ก็ด้วยผละบุญกรรมจะได้บ่ฮู้อะ ได้เจื้อเมียมันแล้วก็ได้ก๋ายเป๋นตุ๊กขตะมาขอตาน จายตุ๊กขตะคนนั้นได้ฮับเอาของตานแล้วนี่ ก็กลับก๋ายจากอาหารดีๆ นี่นะ ศรัทธาญาติโยม ก็มากลับก๋ายเป๋นอาจ๋มเนาะ กลับก๋ายเป๋นสิ่งตี้มันบ่ดีเหีย จากแก๋งตี้มันดีกิ๋นก็กลับก๋ายเป๋นแก๋งบูดเนี่ยเนาะ กลับก๋ายเป๋นอาจ๋ม เป๋นสุมาเต๊อะเน่อ เป๋นเหมือนฮากนะ เป๋นเหมือนฮาก เป๋นเหมือนนี่ไปเหีย เป๋นสิ่งตี้บ่ดีกิ๋นไปเหีย ก็เพราะว่าย้อนเวรกรรมเนาะ ย้อนเวรย้อนกรรมของสองเจ้านั่นน่ะ ตี้ได้เอาเจ้าสุวัตตะกุมารกับเจ้ารัตนกุมารนี่เอาไปป่อยเนาะ เอาไปป่อย ก็ด้วยผละกรรมนั้นก็บ่ได้กิ๋นหยังของดีๆ เรียบร้อยแล้ว เจ้าสุวัตตะกุมาร เจ้ารัตนกุมารก็อยู่ในบ้านในเมืองกิ๋นตานไป จ๋นเถิงได้เฒ่าชะแลแก่ชรา ก็ได้เอาต๋นตั๋วไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ แล้วเปิ้นก็อู้เถิงจาติเก่า จาตินี้เกิดเป๋นอันนั้น จาตินี้มาเกิดเป๋นนี้เนาะ จ๋นมาเถิงเจ้าสุวัตตะกุมารก็ได้มาเกิดเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ส่วนเจ้ารัตนกุมารนี่ก็จะได้ไปเกิดเป๋นพระอริยเมตไตร จะได้เป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าต๋นตี้ห้า อันจักมาตรัสผญาสัพพัญญูตญาณในปายปากหน้า อันนี้ก็ธรรมสุวัตตะกุมารเขียวสองมอน ก็ปริปุณณังจบลงไปเป๋นตาอี้เน่อ ศรัทธาญาติโยมเฮาต้านตังหลาย ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย เพราะฉะนั้นก็ถือว่าธรรมวันนี้ก็จบแล้วนา ศรัทธาญาติโยม ธรรมวันนี้ก็จบแล้ว ปริปูรณังไปเป๋นตี้เรียบร้อย ปุ๊ดหน้าก็จะเอาธรรมหยังมาเตสน์ในวันต่อๆ ไป ปุ๊ดต่อๆ ไปก็ศรัทธาญาติโยมก็คอยสดับฮับฟังกั๋นไปเนาะ คอยสดับฮับฟังกั๋นไป ต่อไปในปุ๊ดต่อไป มาเหลียวผ่อเวลาเนาะ ก็มีเวลาเหลืออยู่ประมาณ 10 นาที ก็จะได้เปิดสายหื้อศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้โทรมาถาม โทรมาอู้ โทรมาจ๋า โทรมาได้เลยเนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มีตี้ไหนตางใดก็โทรเข้ามาได้เนาะ โทรเข้ามาเลย เจริญปอน นมัสการครับ ครับ นมัสการครับหลวงพ่อ ปานโมกข์พุทธยาน อากาศเย็นดีนะอาจารย์เนาะ ครับผม อันนี้ฝนตกครับตอนนี้ ทางนี้นะ อ๋อ ไม่ ผมไม่เป็นไร เมื่อวานตอนเย็นมี อ๋อ แต่ตอนนี้ก็ ตอนนี้พูดอยู่ เงียบครับ ก็ตก ครับ ตอนนี้เงียบดี ครับผม บรรยากาศสบายสบาย นมัสการครับ ครับผม อันนี้ก็ฝนตกตวยนี่ศรัทธา เตสน์ธรรมตวยฝนตกตวยนี่ โอ้ ได้บรรยากาศ ได้บรรยากาศ อากาศปอดี ปอดี อ้าว ฮับสาย เจริญปอน นมัสการเจ้าพระครู ยายพร จบแล้วเนาะ ก็มีอวสาน จบแล้ว อวสานวันนี้แล้ว เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ว่าฝนตกเนี่ย เออ สบาย นั่นนะกะ ฝนตกนักก่อตะวานะปุ้น เอานักแก่ก็ดู โอ้ แล้วก็ฟัง เดี๋ยวว่าตะปุ้นนัก ตางเพนี่บ่ปอหลาย แต่ก็ตกอยู่ น้ำมาโค้งจ๊อกแจ๊กกันก็นะ เอา อันก็ตกหลายอย่างนั้นเหรอ มันตกมากี่โมง 2 โมง เออ ประมาณนั้นเนาะ นั่นน่ะ วันหน้าก็เอาธรรมนี่มาให้แซม นะกะ ได้ไปเซาะหาก่อนเด้อ มีหยัง มีหยัง คุณธรรมนี่นะ ธรรมไม่หลายทีแล้ว หมาก็เป๋นคนละ ยังไม่ธรรมละ เออ อันนี้ก็หมาขนคำ เออ หมาอะ ตี้มาเอา ตี้เอาลูกเปิ้นเอาแม่มาไว้ในร่อง ในเวงอะ หมาขนคำ มันจะมีต้านใด มีต้านใดหัวเหนือนี่นะ ตอนม่วนก็โดนอะ โอ้ ม่วนกะ ถ้ามันมีนะ เปิ้นมีคติสอนใจ๋น่ะ โอ้ นั่นกะ นั่นดี แล้วต้องไปเซาะหาก่อนเนาะ ตี้สองปี้น้องนั่นน่ะ เออ นั่นกะ สองปี้น้อง เกิดมาอิจฉาคอยโยนกันนะกะ เออ นั่นนะกะ เจ้า สาธุโมทนา เจ้าละ ให้ก็ม่วนเหมือนกั๋นน่ะ นั่นนะกะ แล้วก็ติดต๋ามฮับฟังกั๋นไป เจ้า นมัสก๋านเจ้า สาธุ เอาครับ สายต่อไป อ้าว เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่านพระครู สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า จบแล้วเนาะ กำนี้เนาะ จบแล้ว อวสานวันนี้แล้ว ตั้งแต่เรื่องใหม่เนาะ อันน่ะ ไปเซาะเรื่องใหม่มาเตสน์ก่อน เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 เจริญปอน น ราบแทบใต้ไหว้สาบุญญาบารมีธรรมท่านพระครูสังฆรักษ์ธนอาจครับ อ้าว น้องเบล น้องเบล ฟังกั๋นตั้งแต่ตี 3 มาละ โอ้ ดีแล้ว ดีแล้ว ตี 2 ป๋ายนี่มันตึงหลับละ ตื่นมานี่มันตึงใค่อยากฟังธรรมะอย่างเดียว เดี๋ยวนี้ แล้วก็วันนี้ฝนตกอะครับท่าน ตี้ท่านนะครับ โอ้ ตกอะ ตกตั้งแต่เจ๊า เออ บ่าเดี่ยวนี้ก็ตก โอ้ ตี้ลำปางนี่บ่มีเตื้อเนาะ ต๋อนนี้นะ ตังเพนี่มีอยู่ ได้ยินอยู่ป๊อกแป๊กป๊อกแป๊ก ฟ้าก็ฮ้อนอย่างเก่าเด้อ แต่ว่าอันนี้ฮ้อนเนาะ เมื่อวานเนาะ โอ้ ตังเพมีฝน ครับ ท่านอาจ๋ารย์สบายดีนะครับผม สบายดี แต่ก็ขอหื้อกำลังใจ๋ท่านอาจ๋ารย์มีสุขภาพแข็งแรงมาจัดรายก๋านต่อไปนะครับผม สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เจ้า วันนี้ชัดเจนก่อ เจ้า ชัดเจนเจ้า ตั้งแต่ต้นมาแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ชัดเจนก็ดีแล้ว ฟังเสียงท่านพระครูเนี่ย เหมือนจะอายุเป็น 70-80 แล้ว แล้วก็ตั๋วจริงเนี่ย หันยูทูบเนี่ย หนุ่มอยู่นะ เออ ท่านพระครู อ่ะ โต้ ว่าเฒ่าแต่ว่า ว่าเหรอ 70-80 ปู้นละนะ ก็ว่าเสียงเต้เฒ่าตี้เสียงแก่นะ แล้วก็ตั๋วจริงนี่ หันตี้ยูทูบนี่นะ หนุ่ม 40-50 แล้วก่ะ เอา 30 ป๋ายแล้วก่ะ เออ หนุ่มอยู่นี่ จะมอกๆ กับอันตุ๊หลวงแม่สาบแล้วก่ะ 30 ป๋าย 34 35 เนี่ย เออ พอเขาว่าเสียงเต้เฒ่านั้นเสียงแก่เนาะ แล้วก็เสียงมันเฒ่าแต่นะ บ่เฒ่าด้วยนะ แม่นเจ้า ไอ้โอ้ย ผ่อยูทูบเนี่ย โอ้ หนุ่มอยู่ โอ้ยเนาะ เสียงบ่เหมือนเนาะ เสียงบ่เหมือนหนุ่มจ้ะ เออ เสียงมันบ่เหมือน แต่ตั๋วแต๊นี่หนุ่มอยู่นะ เจ้า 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 สาธุโมทนา เจ้า สาธุ สาธุเจ้า เอาครับ สายต่อไป เจริญปอน เจ้า พระครู เฮงคนช่วยชีวิตพระอาจารย์เด้อ ฟังชัดเจน ภาษาธรรมพระครูเด้อ สาธุ เจ้า บุญฮักษา อ้าว ฮับสายแถมกำ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้หัน ได้ยินไก่ขัน ได้หันตะวัน ได้ไหว้พระฟังธรรมกับต้านพระครูตั้งเมื่อแต่เจ๊ามาแล้วเน้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้า สาธุ เจ้า เจ้า จบบริบูรณ์แล้วเนาะ ปริปูรณังวันนี้แล้ว เจ้า กราบไหว้สาเด้อต้านพระครู ชัดเจนดีเด้อเจ้า สาธุ บุญฮักษา สาธุ เจ้า อ้าว 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด โทรมาได้เลยเน้อ โทรมาได้เลย จะได้อู้ได้จ๋ากั๋นเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เหลือเวลาแถม 2 นาที อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ จากเมืองน่านเนาะแม่เนาะ เจ้า จากเมืองน่านเจ้า แม่สมฤทธิ์เจ้า จากเมืองน่านเจ้า ฝนตกก่อแม่เมืองน่าน บ่ตกเด้อเจ้า อ๋อ บ่ตกดีแล้ว น้ำก็จะได้บ่ต้องท่วมแหมเนาะ เจ้า บ่ได้ท่วมแหมแล้ว เจ้า ฝนตกกะ เอา ตังเพศตกเนาะ ตะวากั๋นว่า เดี๋ยวนี้ก็ตกอยู่นี่ โอ้ นั่งอู้อันโทรอันวิทยุไปตวยก็ฝนตกตังนอกไปตวย ตกเนาะ ไหว้สาเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า ได้แปดสาย ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ต้านสาธุชน ต้านตังหลายตี้ได้ เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานี ตลอดเถิงว่าศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก จะได้สรุปสายก่อนเนาะ สายแรกจากหลวงพ่อปางโม่ อำเภอเจียงดาว สายตี้สองจากยายพรร้องงัวแดง ยายพรว่าไปเซาะเอาธรรมหมาขนคำมาเตสน์เน่อ โอ้ จะมีก็มี จะได้ลืมไปแล้วเนาะ เออ หมาขนคำ สายตี้สามจากแม่สีทอน สายตี้สี่จากน้องเบลผู้พิการตางสายต๋า สายตี้ห้าจากแม่อุ๊ยอิน อำเภอสะเมิง โอ้ แม่อุ๊ยก็ก่ำลังหัน บ่ได้หันตั๋วแต๊นะเนาะ วันนั้นเปิ้นไปตานเตียนก็บ่ได้ขึ้นไปตานสักกำ ติดธรรมะสัญจรเหียก็ แม่อุ๊ยหันตางเฟซบุ๊ก เออ หันตางยูทูบ เออ หันตางยูทูบก็เต็ก ผ่อก็ โอ้ แปลว่าหนุ่มอยู่นี่ เสียงนี่ปะโต๊ะ ฟังเป๋น 60 70 ปู้นละไอ้เนาะ เออ แต่ว่าตั๋วหนุ่มอยู่เนาะ 30 ป๋ายอยู่นะ มันจะเถิง 70 80 เตื้อนา สายตี้หกจากแม่เพ็ญ เวียงหนองล่อง สายตี้เจ็ดจากแม่สุแก้ว บ้านศรีเตี้ย ศิลาพร สายตี้แปด สายสุดท้ายจากแม่สมฤทธิ์ เมืองน่าน ก็เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ศรัทธาญาติโยมตางเมืองน่านเนาะ ตี้ได้ผ่านพ้นวิกฤตน้ำท่วม เออ น้ำท่วมไปเมื่อช่วงก่อน จับจังหวะกับตี้เปิ้นฮบกั๋นตี้ชายแดนพอดี โอ้ ก็หื้อก๋ำลังใจ๋ตึงเมืองน่าน หื้อก๋ำลังใจ๋ตี้เปิ้นฮบกั๋นชายแดน เอ้า ต๋อนนั้นนี่เมืองตึงวุ่นวะ วุ่นวายเนาะ เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้รายก๋านมรดกธรรมล้านนาก็เถิงเวลาตี้จะได้อำลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไปละเน่อ วันปุธหน้าก้อยมาปะมาปบกั๋นแถม จะได้นำเอาพระธรรมเตสนาเรื่องใดนั้น ก็คอยสดับฮับฟังกั๋นไปเนาะ วันนี้ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย อายุ วัณโณ สุขัง พลัง